Current ni hor nangma bai thapla chakha nok bisingo tonijak bebakno manwi khwnwi. Paithago hoku duphung duphung simino nukjakha nok bisingo. Kotor deramungni yakni yakakha Radhanagar petrol pump. Koktwmano rwksawi saimankha tang salo Radhanagar petrol pump ganao grill ni samung khlaina phailaimani current department ni borokrok. Borok oiling khai tongmani joraono kisaswk hor thang sogwio kaisa room o tei a room bisingono tonijak AC, fridge tei nangmani bebakno manwi khwnwirok. A hor kisatiya nangma baino bebakno manwi khwnwirok thapla chamani koktwma kasai phaikha. A nok bisingo 10 ni simi 12 lakh rang marini manwi khwnwi tonijak hwnwi sai khwna rwkha nok bagra. Phiyaba mungsa phano ma rwkliya. Tei a bai baksa kok silchamung kasai phaikha fire service rokni sakao bo. Borok jorao sok paiyani bagwi bo koktwma kasai phaikha. Hayakhe ba kisaswk manwi narwk mankhamo hwnwi. Phiya fire service adokrokni khuktwi sai mankha, traffic lamao tongmani bagwino traffic jam wngwi borok dati sokpai manliya hwnwi. Phiyaba tabuk kisa hor nangma baino khoroksa nok bagra kotor deramung derama bai belaino wanamungo kwlaijak o nok bagra. গেইল যে গ্যাস কোম্পানিটা আছে, হ্যাঁ। প্রথম আমরা লোকেশন দিয়েছে গেইলের সামনে। তো এখানে আসি পরে ডাইরেক্ট আমরা জিওসির দিকে ঢুকে দিছে। আর এখানে ওই রুমটার মধ্যে প্রথমত মেশিন টেশিন আছে, এখানে মোটামুটি আগুন, ভালোই আগুন আছে। তো আমরা কাজ করতেছি, এমন সময় পাবলিক এক দুইজন মোটামুটি ভালোই মানে বিশ্রী গালিগালাজ করছে, কাজ করতে পারতেছি না। এনে লোকালিও বিশ্রী গালিগালাজ করে, এই যে প্রকাশ করার মতন। এরপর কইতেছে 1.5 ঘন্টা পরে এসে, আরে দাদা, আমরা এত জামের মধ্যে এত বড় গাড়িটা নিয়ে কি করে যেত? আমরা কি হেলিকপ্টার নিয়ে না? এটা বুঝতেই পারো, কমন সেন্সে থাকতেই হতো। একটা গাড়ি, এত বড় একটা গাড়ি, রাস্তার মধ্যে জাম, ট্রাফিকে পারতেছে না কোনো করতে। তা আমরা কি করে এমন না? ওখানে দেখা হেলিকপ্টার মতো উড়ে যাইতে পারবো। এটি কে বুঝতে পারছে? আরে এটি তো বুঝতেই হতো। আর অফিস টাইম এখন। এখন কি কন্ডিশন আছে এখন? এখন মোটামুটি আয়ত্তে আইছে। কি কি ক্ষতি হয়েছে? ক্ষতি বলতে এখানে দেখেন, মেশিন দেখলাম, একটা ছোট একটা মেশিন, একটা আলমারি ছিল, আর লোহার একটা মানে খাট বলে, খাটে, লোহার খাটে, এই আর কিছু না। কিসের থেকে আগুনটা লাগতে পারে? অনেক কিসের থেকে লাগছে এটা দেখতে পারতেছি না, তো মানে ইনভেস্টিগেশন পরে বোঝা যাবে আর কি। অনুমানিক কয়টা ফায়ার সার্ভিস এসেছে? এখানে তো আমরা কুঞ্জবন ফায়ার স্টেশন আর NCC fire station, দুইটা স্টেশনে আইছি। মানে আমরাই মোটামুটি কমপ্লিট হয়ে গেছে, তারা কাজ করতে লাগছে। যেমন আগুন পুরো হ্যাঁ, এখন দেখেন, দেখেন না, আগুন মোটামুটি আয়ত্তে হয়ে গেছে। আপনার নামটা, স্যার? আমার নাম রতন শীল, leading fire. Bureau Report, Khumpui. জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন, আপনার চেয়েও আপন। স্বর্ণকমল।